이거 계속하시면 드릴 갖다 버려야 합니다. 피스 붙이기 편하다고 전동드릴 뒷면에 이런 링 형태 자석 붙이는 분들 있죠? 특히 에어컨이나 조명 등 천장 작업 많은 분들이 이거 잘 하시는데요. 근데 그거 드릴 수명 깎아먹는 짓입니다. 왜냐? 전동드릴 모터는 자기장을 이용해 돌거든요. 외부 자석이 붙으면 그 자기장이 모터를 교란하게 됩니다. 결국 내부 부품 손상이 오는데 모터 쪽 고장은 거의 새거 사는 게 나을 수도 있는 수준이 됩니다. 심지어 자석 센 거를 많이들 선호합니다. 이럴 땐 안전하게 쓸 수 있는 제품이 있습니다. 이런 자석 손목 밴드 쓰세요. 손목에 피스 붙이고 드릴은 안전하게 유지할 수 있습니다. 또 자석 트레이를 사다리에 설치해도 되고요. 어깨끈이나 벨트에 자석이 통하게 하는 방법도 있습니다. 가급적 전동 제품에만 강한 자성이 닿는 걸 피하시면 됩니다.